వెల్కమ్ టు ఆ మీడియా సినిమా అంటేనే ఎంటర్టైన్మెంట్ ముఖ్యంగా కామెడీని మించిన ఎంటర్టైన్మెంట్ అసలు ఏది ఉండదని చెప్పొచ్చు ఎంత సీరియస్ సినిమా అయినా సరే ఖచ్చితంగా అందులో కామెడీ సన్నివేశాలు లేకపోతే ప్రేక్షకులు అసలు ఆ సినిమాని పట్టించుకోరు అందుకే ఆనాటి నుంచి నేటి వరకు కమెడియన్స్ సపరేట్ గా పాత్రలు ఉంటాయి కానీ ఇప్పుడు ఒక్కసారిగా ట్రెండ్ మారిపోతోంది సీరియస్ కథలకు ప్రేక్షకులు ఎక్కువగా బ్రహ్మరథం పడుతున్నారు దీంతో కమిడియన్స్ కూడా తమ రూట్ మార్చాల్సిన పరిస్థితి ఏర్పడింది కానీ కామెడీతో ఆడియన్స్ నవ్వించగలిగిన కమెంట్ ఇప్పుడు ఏకంగా భయపెడుతున్నారు కొంతమంది నవ్విస్తూ ఏడిపిస్తూ రకరకాలుగా నవరసాలను పండిస్తూ వావ్ అనిపించుకుంటున్నారు బ్రహ్మానందం పేరు చెప్పగానే మనకు టక్కును గుర్తొచ్చేవి కామెడీ పాత్రలే చంట నుంచి అలవైకుంఠపురంలో వరకు బ్రహ్మి చేసిన పాత్రలు పెద్దవాళ్ళ నుంచి పిల్లల వరకు కడుపుబ్బా నవ్వించాయి వెండి తెరపై ఈ హాస్య బ్రహ్మ పలికించిన హావభావాలు నెట్టింట మీమ్స్ గా మారి ట్రెండ్ అవుతున్నాయి అయితే గత మూడున్నర దశాబ్దాల కాలంగా ప్రేక్షకులు పొట్ట చెక్కలయ్యేలా నవ్విస్తూ వస్తున్న బ్రహ్మానందం సడన్ గా నవ్వుకు బ్రేక్ ఇచ్చారు మూవీలో డైరెక్షన్ లో తెరకెక్కిన నటించి ప్రేక్షకుల హృదయాల్ని బరువెక్కించారు వెండి తెరపై నవ్వులు పూహించిన ఏడిపించారు భీమవరం యాసతో కామెడీకి తనదైన మార్కును జోడించిన కమెడియన్ సునీల్ ఇంట్లో పనోడిగాను హీరో ఫ్రెండ్ తింగరోడి క్యారెక్టర్ లో కనిపించి తెలుగు ప్రేక్షకుల్ని కడుపుబ్బా నవ్వించాడు టాలీవుడ్ టాప్ స్టార్ల నుంచి యంగ్ హీరోల వరకు అందరితో కలిసి నటించిన సునీల్ తమ మార్క్ కామెడీ కి సరికొత్త ట్రెండ్ సెట్ చేశాడు అందాల రాముడితో హీరోగా టర్న్ తీసుకుని వరుస సినిమాలు చేశారు అయితే హీరోగా చేసిన సినిమాలు ఫ్లాప్ అవుతుండటంతో మళ్లీ రూట్ మార్చారు కానీ ఈసారి పుష్ప మూవీతో సీరియస్ ట్రైక్ ఎక్కారు ఈ మూవీలో మంగళం శ్రీనిగా నటించి అందరికీ షాక్ ఇచ్చారు సునీల్ ఇక అల్లరి మూవీతో హీరోగా ఎంట్రీ ఇచ్చిన నరేష్ ఆ పేరును తన ఇంటి పేరుగా మార్చుకున్నారు రాజేంద్ర ప్రసాద్ తర్వాత హాస్యరస చిత్రాలకు కేర్ ఆఫ్ అడ్రస్ గా నిలిచిన అల్లరో నుంచి బంగారు బుల్లోడు వరకు తన మార్క్ కామె కొత్త కోణాన్ని ఆవిష్కరించింది ప్రస్తుతం నటిస్తున్న ఉగ్రం మూవీలో కూడా సీరియస్ రోల్ ని నటిస్తున్నాడు ఇక వీరి బాటలోనే కమెడియన్ ప్రియదర్శి కోవై సరళ సత్యం రాజేష్ తదితర నటులు సైతం కామెడీని వదిలి సరికొత్త ధనానికి పయనమయ్యారు